นคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายบัว มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้เจ๊านี้เป๋นวันจันทร์ตี้ 3 เดือนมกราคม 2565 ขอกล่าวกำว่าสวัสดีปี๋ใหม่ แก่บรรดาศรัทธาสาธุชน คลื่นสีขาวเพื่อชาวประชา ในเจ๊านี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องรับฟัง อาตมาพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในรายการมรดกธรรมกำเมือง ต๋อนแรกจบไปแล้ว 30 นาที ตังเมืองฝางโทรมา โอ้ เสียดาย บ่ได้อู้ บ่ได้ฟังละ 6 โมงเถิง 7 โมง ก็ตี้เหลือก็ฟังกั๋นแหมช่วงนึ่ง ในช่วงของมรดกธรรมกำเมือง ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่านตี้ได้มีส่วนร่วม เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟังอย่างสะดวกสบาย ต้องขอขอบคุณอนุโมทนา เป๋นบุญเป๋นกุศล อาตมาได้นำเอาพระธรรมเตสนาเรื่องพญาแมวขนคำมาเตสน์เตสนา คงค้างไว้ ขาดหายไปกึ่งเดือนละนะ คืออาทิตย์แล้วบ่ได้ออกตรงกับวันพระ ก็ถือว่า 2 อาทิตย์ก็ครึ่งเดือน 15 วัน ตั้งแต่วันตี้ 20 ละ วันนี้วันตี้ 3 ตั้งแต่ปี๋แล้วแล้วเนาะ วันตี้ 20 เดือนธันวา วันนี้วันตี้ 3 แล้ว เดือนปี๋ใหม่ละ 2565 ละ ก็ขอทบทวนเมื่อต๋อนตี้ 4 ผูกตี้ 4 ตี้ได้ฟังไปเมื่อก่อน เกี่ยวกับนางพญาแมวขนคำ หลังจากตี้แมวขนคำได้ลาน้องของเปิ้น คือเจ้าขัตติยวงศา เปื้อไปแอ่วยังป่ายังดง แมวเนี่ยก็ถือว่าเป๋นปี้อะ เป๋นปี้ของหน่อโพธิสัตว์เจ้าอีกเต๊อะ เถิงจะเกิดมากำลุน เปิ้นฮ้องว่าคนเกิดมากำลุนเป๋นปี้ไว้ แมวถือว่าเป๋นปี้ ลาน้องออกไปแอ่วในป่าในดง โอ้ พดไปแผวบ้านเก่าเปิ้นน่ะ พดไปแผวบ้านเก่า หลังจากตี้ไปเหาะเหินเดินอากาศ เหาะได้โลแมวเนี่ย ไปเยี่ยมไปใจ๋เถิงตี้อยู่ในผาสาทของต๋นน่ะ ตี้อยู่ของต๋น ตี้นอนของต๋น โอ้ เป๋นดีง่อม บ่เกยอยู่กับปี้ อยู่กับน้อง ในห้องเนี้ย ในปราสาทเนี่ย แมวลักไปแอ่ว พดไปแอ่วแผวเมืองตั๋วเก่า หลังจากตี้ถูกป้อแม่ขับไล่เอาไปใส่แป ใส่แปไหลแล้วก็ โอ้ ไปสยบต๋าย เตบุตรเตวดามาจ้วย ก็ละบ่อยากจะปิ๊กบ้านปิ๊กจอง ถ้าปิ๊กมาแล้วป้อจะต้องบุบจะต้องฆ่าแถมละ ก็เลยอยู่กับขัตติยวงศาอยู่ในป่า ลาน้องมาแอ่ว เมื่อมาเถิง นางภากิยา นางลูกของเมียน้อยเนี่ย คือนางเกสีเนี่ย นางสาวเกสีนี่นะ เป๋นลูกของนางภากิยา นางภากิยาก็คือเมียน้อยของพระเจ้า ของอันพญาเจ้าเมือง หลังจากตี้แม่แต๊ๆ ของแมวขนคำนี้ได้ต๋ายไป นางภากิยะมีลูก มีลูกคือนางเกสี นางเกสีก็มาหันใส่แมว โอ้ เป๋นตี้อินดู โอ้ เป๋นลูกของใผ ถามไปถามมา แมวก็บอกว่าเป๋นลูกของนางปทุมมา นางเกสีออกมาแอ่วมาปะใส่แมวขนคำ ถามว่า โอ้ เล่าเป๋นตุ๊เป๋นตะลูแมวอะ เป๋นลูกของแม่ตุมมา มีลูกสองคนคือตั๋วข้าและเจ้าขัตติยวงศา อยู่ต่อมาแม่ได้ต๋ายไป ป้อก็คิดว่า ป้อก็ไปคิดอย่างใดก็บ่ฮู้ สั่งหื้อเสนาอามาตย์เอาลูกตึงสองเนี่ย ไปใส่แปไหล โจ๋รไปอยู่ พดไปอยู่ในป่าในดง ข้าออกมาแอ่วจ๋นมาพดตี้อยู่นี่แหละ เนี่ย พญาแมวขนคำเล่าหื้อแก่นางเกสีอันเป๋นลูกเมียน้อย อันเป๋นผู้ นางภากิยะผู้มีใจ๋บาปใจ๋อธรรมอีกเต๊อะ แต่ลูกเปิ้นดีเนี่ย นางเกสีถามความเป๋นไปเป๋นมาของเจ้าขัตติยะ มีความห่วงหาอาลัยยังเจ้าขัตติยะ เพราะจาตินึ่งเกยได้ร่วมทำบุญ เกยได้ร่วมกั๋นมา จะเป๋นสามีภรรยากั๋นมาตวยก็บ่ฮู้ในจาติก่อน มี พอได้ยินว่าเจ้าขัตติยะได้รับความตุ๊กข์ความยากเนี่ย โอ้ นางเกสีก็มีความเป๋นห่วงหาอาลัยแต๊เน่อ ก็ได้ฝากของไป ได้ฝากของไปหลายอย่าง พร้อมกับเสื้อผ้าอาภรณ์เครื่องประดับประดาต่างๆ ฝากแก่แมวไปโล ประดับประดาของนางเกสี กึ๊ดเถิงเจ้าขัตติยวงศาตี้ได้รับความตุ๊กข์ความยาก นางก็มักเป๋นกำกึ๊ดนางเกสีนี่นะ โอ้ เพราะได้เกยร่วมกั๋นมาจาติก่อน พอได้ยินกำว่าขัตติยวงศานี่ได้รับความตุ๊กข์ความยากก็เป๋นห่วงเป๋นใย โอ้ จ๋นนางเกสีจ๋นนอนบ่หลับ กิ๋นก็บ่ค่อยลำ กิ๋นบ่ได้นอนบ่หลับ ก็มาเป๋นจ๋นป้อผอมป้อเหลืองแหละ มาผอมมาเหลืองจ๋นในตี้สุดนางภากิยะอันเป๋นแม่ ก็มาต้องมาไต่มาถามว่าเป๋นจาใด มาเป๋นจาใด มาเป๋นเศร้าเป๋นซึมอย่างเอี้ย มาเป๋นเศร้าเป๋นซึม มากิ๋นบ่ได้นอนบ่หลับนี่เป๋นจาใด หนสุดท้ายก็ฮู้ว่า นางเกสีมีความห่วงใยในเจ้าขัตติยวงศา เมื่อนางฮู้อย่างอั้น ปะโถ เป๋นฟืนเป๋นไฟแหละ โมโหโกธาขึ้นมาละ โอ้ ด่าดีด่า ด่าตี๋ตี๋ บุบตี๋ยังนางเกสี หาว่าลูกสาวเนี่ยเปรียบเหมือนหงส์ เด้อ ลูกสาวของเฮาเนี่ย นางเกสีเนี่ยเปรียบเหมือนหงส์ เจ้าขัตติยวงศาเนี่ย มันเปรียบเหมือนมัดเหมือนเห็น เหมือนเมน มันเหม็นสาบเหม็นคาว บ่ควรตี้จะไปคบค้าสมาคมตวยเน่อ ว่าประมาทดูแควนยังเจ้าขัตติยวงศา อันเป๋นลูกเมียเก๊า บุบบุบตี๋ตี๋นางเกสี เกือบขาดใจ๋ต๋าย ส่วนนางเกสีขอไหว้ขอวอนต่อแม่ บ่หื้อได้บุบตี๋ ขอแม่จงอินดูเน่อ นางวิงวอน ส่วนเจ้าไชยราช อันเป๋นน้อง ก็เป๋นไปตังแม่แหมละ มีจิตใจ๋เบี่ยงบ่ายไปตังแม่ มีเป๋นคนใจ๋บาปอาธรรม ได้ทราบฮู้ว่าเจ้าขัตติยวงศาตี้เอาใส่แปไหลก็นึกว่าต๋ายแล้ว โอ้ เป๋นว่ายังมีชีวิตอยู่ในป่าในดง ต่อไปถ้าเฮาขืนป่อยไว้ วันหน้ามันจะต้องมาชิงเอาตี้นั่งของเฮาแน่ นะ เจ้าไชยราชอันเป๋นน้องของนางเกสี นางเกสีเป๋นคนใจ๋บุญใจ๋เมตต๋าเอื้ออารี ส่วนน้องเป๋นคนใจ๋บาปอาธรรม โมโหโกธา มีความโขดความเกลียด ด่าแผวเสนาอามาตย์ประจานาราษฎร์ ประกาศหื้อหมู่เสนาอามาตย์ พร้อมกับไปบอกกับป้อพญาว่า บ่าเดี่ยวเนี้ย ลูกสองคนตี้เอาไปป่อยยังมีชีวิตอยู่เน่อ ถ้าบ่อั้นบ้านเมืองจะล่มสลาย จะวอดวายกับสองคนเกิดกาลกิณีตี้เกิดมาเป๋นสัตว์เดรัจฉานนี่นา เนาะ เจ้าไชยราชไปยุยงยังป้อพญาตวยแหม ป้อพญาก็หันตวยนะ เพราะมีความหลงใหลในเมียน้อยอยู่แล้ว ก็มีความคล้อยไปต๋ามของเจ้าไชยราช อันเป๋นน้องของนางเกสี อันเป๋นลูกของเมียน้อยผู้ใจ๋บาป เขาเหล่านี้จะวางแผนอย่างใดกั๋นแน่ จะไปทำลายอย่างใด เจ้าขัตติยวงศากับแมวขนคำ ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องแมวขนคำต๋อนตี้ 5 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ทัตตาปะหุจโน โส จนะ อโหสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ศรัทธาเก๊าจาวจุม อันมีใจ๋หุมตื่นเต้น บ่ว่างเว้นตางตาน ศีลเจียงคานห้าแปด ได้กูดแขวดเป๋นราย ย้อนใจ๋หมายใค่พราก หื้อป๊นจากสงสาร เถิงนิพพานเวียงแก้ว หื้อตานแล้วเครื่องกา ก็จึงได้มาพร้อมหมู่ มานั่งอยู่ฟังธรรม จงดาจ๋ำบุตรบาท อย่าหื้อขาดสูญหาย อันพระมุนีนายตี้ไว้ ตี้เตสนาไว้เมินมาว่า ตะตาปะหุจโน ดังนี้เป๋นต้น ติดสืบส้นตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้นเล่า คนหนุ่มเฒ่าญิงจาย ฮู้กำหมายถ้วนที บ่มีตี้สงสัยว่าต๊าวหอใจ๋บาปกล้า จักไปฆ่าลูกของต๋น เขาจุคนคนโศกไหม้ร้องร่ำไห้จะไข ว่าเป๋นฉันใดดังอี้ แต่ก่อนกี้เดิมที บ่เกยมีมาแต่ก่อนในห้องบ่อนเมืองเฮา ต๊าวเป๋นคนขวังเมาปันบากับผีห้าใจ๋จา หรือมีใผมายุยงมาสุยมาเป่า หื้อต๊าวเจ้าหลงหลง เข้าดงดอนป่ายา หมายไปฆ่าหน่อพุทธา จาวปัจจาตังหลายมวลหมู่ พ่องก็หนีไปสู่ต่างด้าวโขงเขตต๊าวแดนไกล พ่องอยู่ดงไพรป่าไม้ ส่วนเมื่อเมืองต๊าวไทยปาราณสี ก็ดู หมองขีเป่าว้าง คนจ๋นปอห่างหมองผาน หาสุขสำราญบ่ได้ เดือดร้อนไหม้ผู้หลีก็มีอันแลนา ทีนี้จักวันนาจะเล่าเถิงต๊าวเจ้าปาราณสี ยะสะมีองอาจกับเจ้าชัยราชปุตตา ปาโยธาตังหลายออกจากเวียงไป ไปดงไพรป่าไม้ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้ง พระจึงแจ้งเตสนา ว่า ตะราจะเตวะ ชัยยะหัสสะโกเถปะปะเต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา สละตัณหาเสี้ยงขาด ส่วนว่าต๊าวราชปาราณสี ขี่ม้าดีตั๋วกล้า ออกก่อนหน้านำปน ส่วนว่าต๋นบาปเศร้า คือเจ้าหน่อใจ๋ชัยราช ก็ขี่ม้าอาจอัสดร จากนครแก้วกู่ บ่ายหน้าสู่ดงรี พร้อมโยธามีอันร้อย เตียวเป๋นถ้อยเป๋นสาย ถือดาบผายเตียนกล้า หากดาบคว้าคมจา เขาก็ถือมานั้นใส่ ย้อนต๊าวไท้ขับจาม เขาหนานำใค่ปิ๊กปอก หว่ายหน้าออกคืนหลัง ต๊าวต๋าปังหยาบจ๊า อาจยาเอาต๋าย จึงจ๋ำหมายดันกว่า เตียวเข้าป่าดงไพร กันค่ำตี้ไหนก็ยังจอด กันแจ้งรอดเตียวหน ตังไพรสณฑ์ป่าใหญ่ เปื้อเซาะไซ้แสวงหา ยังหน่อพุทธาบุญกว้าง เปื้อจักฆ่าหื้อเป๋นผี หลายวันมีเซาะไซ้ ก็บ่หอนได้จักหัน ดอยดงตันหลืบจั้น เซาะสอดดั้นไปมา ย้อนว่าเตวดาตังหลายมวลหมู่ รักษาอยู่ป่าไม้ บังต๋าไว้หนานำ บ่หื้อต๊าวหอคำหยาบจ๊า หันต่อหน้าโพธิญาณ ต๊าวผู้บานยศอาจ ปาเอาอามาตย์โยธา เตียวตางมาก็จ๋นปอหิว ปอหอดก็ยังจอดเซานอน ก๋างดงดอนป่าไม้ก็มีหั้นแลนา ปุณาทิวาเส กันรอดวันรุ่นรุ่งเจ๊า อาทิตย์ปุ้งเรืองไร ต๋ามดงไพรป่าไม้ ต๊าวยศใหญ่ผู้บาน เสวยอาหารข้าวน้ำ สัพพะพร่ำนานา ต๊าวปาราบ่จ๊า ก็ขี่ม้าตั๋วดี ส่วนเจ้าบาปมีมันชัยราช ก็ขี่ม้าอาจเตียมต๋น หมู่ริพลหลายแหล่ แวดล้อมแผ่เป๋นสาย รีบผันผายสอดล่า ไปต๋ามป่าดงตัน ดอยผาจันหลืบจั้น เป๋นผาลั่นดูงาม ไม้ดงรามสูงใหญ่ กิ่งก้านไขว่สาขา ตางอุกหนาห้อมห้วย เหลวหลิ่งจ้วยดงรี ตะตามีเมื่อใดดังอั้น ตะตาในกาละนั้นเล่า ยังมีเตวดาเจ้าบุญหนา อันรักษาป่าไม้ หันต๊าวบาปใบ้หอจันทร์ จักมาฟันลับซาดเจ้าหน่อราชสปน เตวดาเนรมิตต๋นบ่จ๊า เนรมิตแถลงเป๋นกวางป่าดงดำ เป๋นกว้างระวัง ผ่อเป๋นดังคำขา แล้วผุดออกมาต่อหน้าแห่งเจ้าฟ้าปาราณสี เจ้าปุริยศอาจก็เล็งหันใส่กว้างคำงามหนานำผาเสริฐ ตั๋วต๋ามีตัณหาเกิดเร็วไว ก็มีใจ๋ใค่ได้ยังนำเมือไว้ยังปุรี ต๊าวปาราณสีตูลองอาจก็โอกาสขียาบอกเสนาแวดล้อมไว้ ใผยับได้กว้างคำ กั๋นกว้างตั๋วดำตั๋วนี้ผุดออกไปตี้คนได้ อาชญาในนักโสดจักมีโต้ษเต๋งต๋น จุ่งปากั๋นอย่าจ๊ายับกว้างก้าผันผาย อย่าหื้อต๋ายม้วยม้าง กั๋นต๋นเจ้าจ๊างยศอาจกล่าวเสี้ยงขาดสุดกำ เสนานำน้อยใหญ่ก็แวดกว้างไว้จุคนจุปาย ต่างก็ยังย้ายต้อมเข้า ตังต๊าวเจ้าปาราณสี บ่วงบาทมีลายแหล่ขึงแวดแผ่ใหญ่ๆ กว้างตั๋วภัยตั๋วแกว่น ก็เล่นแล่นผัดมน แล่นเวียนวนลืมเล่ามาตี้เก่าหลายตี้ หันจ้องมีบ่จ๊า กว้างก็แล่นออกตัดเจ้าฟ้าหอจาน ต๊าวเล็งหันเป๋นแก่น ก็ขี่ม้าแล่นตวยไป เข้าดงไพรไวยวาด เจ้าไชยราชบาปหนา หันปิดต๋าต๋นป้อต๊าวไท้ ขี่ม้าไล่กว้างคำ ก็หนานำบ่จ๊า รีบขี่ม้าด่วนห้าวไปตวยปอดปิดต๋า ส่วนเสนาหนุ่มเฒ่าหันต๊าวเจ้าหอใจ๋ ไล่กว้างคำไปบ่หย่อน หายเข้าบ่อนดงตัน ก็ปากั๋นบ่จ๊า เขาก็รีบขี่ม้าตวยไป ก็มีอั้นแลนา เตวสังขายโย ส่วนว่าเตวดาตูลบุญกล้า อันกากับปิดหน้าเป๋นกว้าง กั๋นแล่นนำตางมาก่อน ลัดสู่บ่อนดงดาน ก็อันตรธานหายกว่า หนีเข้าป่าหายไป ส่วนต๊าวหอใจ๋ยศอาจปาเจ้าไชยราช ผู้เป๋นลูกบาปใบ้ ขี่ม้าไล่ตวยไป เข้าดงตันเถื่อนทองไก๋ยิ่งล้ำ ดงหนาไล่ตวยกว้างบ่หย่อน เข้าสู่บ่อนดงหนา กว้างก็มาหายต๋าไปว่อง บ่ฮู้จ้องตางไป เซาะสอดไปลืมเล่ามาตี้เก่าหลายหน กว้างไพศาลก็หายกว่า บ่ฮู้ว่าหายไปตางใด ต๊าวหอใจ๋ยศอาจกับเจ้าไชยราชปุตตา ตกดงหนาเถื่อนทองแดนติดต้องดงไพศาล บ่ฮู้หนเหนือหนใต้ บ่ฮู้วันตกวันออกไขว่ตางใด ต๊าวหอใจ๋ยศใหญ่คะนิงไขว่ไปมา ว่าจุมเสนาตังหลายมวลหมู่ อันหลั่งลู่เป๋นสาย จักผันผายตวยกว่า เซาะสอดล่าตวยมา หรือไก่กาเขาตังหลาย คงปิ๊กปอกหวายหน้าออกคืนไป ยังตี้อยู่ปุรี ต๊าวปาราณสีคะนิงไขว่ในใจ๋ ยินสงสัยแต๊เล่า ว่ากวางเป๋นเจ้าขนคำงามหนานำใจ๋จ้า แล่นเข้าป่าหายต๋า หรือว่า ยักษ์ขาพายเพศ แถลงเปศเป๋นกวาง แล่นนำตางก่อนหน้า หมายกาบกว้าต๋นกู หรือต๋นบุญจูเตพเต๊า ผาบแป๋นด้าวเมืองบน สู่เมืองคนโลกลาตี ตี้ก๋างป่าดงดำ เป๋นกวางคำตั๋วใหญ่ หื้อกูไล่ตวยหลัง ไปจวบยังหน่อลา ได้ลาบซ้าฟันคอ เต๊าสบ บาปใบ้คะนิงควาย หลายประก๋านก็มีอันแลนา ส่วนอันว่าเสนาตังหลายมวลหมู่ อันหลั่งลู่ตวยมา เขาล่นบ่ตันพญาเจ้า เหตุว่าม้าตั๋วองอาจแห่งเต๊าราชปุรี เป๋นม้าดีผะเสริฐ ฝีตี๋นเลิศนำหน้า แถมประก๋านนึ่งนา เต๊าไท้หันกวางป่าไม้ขนคำ ก็ขี่ม้านำไปก่อน บ่ละหย่อนตวยไป เสนาในอาจกล้า อันขี่ม้าตวยหลัง ล่นบ่ตันยังเต๊าเจ้า เข้าป่าเซาหายต๋า เขาตังหลายปิ๊กปึกษากล่าวอู้ ว่าจักไปสู่แดนใด หากจักไปเซาะไซ้ ก็กั๋วเต๊าไท้ปิ๊กปอก หวายหน้าออกปุรี จักเยียะฉันใดดีนั้นเล่า จักอยู่ป่าเซาดงดาน ก็เมินนานใจ๊จ๊า เสนากาตังหลาย ปึกษาหมายกล่าวอู้ ก็ปิ๊กปอกสู่ปุรี ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมียักษ์เฒ่าผีพาย มีจื้อหมายบอกไว้ ว่ายักษ์ใหญ่ลาปุณณกราช อยู่อาวาสถ้ำกว้าง ตี้จิ่มข้างปัปปตา มีก๋ายาสูงใหญ่ ล้ำต้นไม้ดงตัน มันเล็งหันเจ้าฟ้า กับเจ้าบาปกล้าชัยราช ก็ขี่ม้าอาจพันพาย ก็คะนิงหมายขวาดฮู้ ว่าโจกปากมาสู่จูปาก กูอดอยากมาเมินมานาน ยักษ์ใจ๋หาญบ่จ๊า รีบออกป่าเฟยบัง มาหายังเต๊าเจ้า เยียะหน้าเมาจังงัง ดังตั้งฮูลัง ฟึดฟาด กัดเขี้ยวหงาดหงาด ปูนกั๋วขุน ต๋าตั๋วงองอด หนวดต๊องตอดตอดไปมา สองแก่นต๋ามามาบ ดะปากกับกาบเร็วไว ขุดเข้าไปมาไกล ยกมือไหว้ด่าตากำแล้ว ไขกำร้องด่าว่า สูกว่ามาจู ยังดินแดนของกูนี่ไส้ มีโต้ษใหญ่เถิงต๋าย สูล้ำมาสู่แดนหมาย แลบลี้หลบไปตี้ตังใด แดนดงไพรนี่โสดกว้าง 12 โยจนะไขปาน ต๋นเวสสุวรรณเต๊าไท้ ไขบอกไว้เป๋นธารา ว่าหื้อกูรักษาผ่อเฝ้า สัตว์ป่าเซาเสือหมีราชสีห์แรดสู สะมั่งสู่กวางฟาน จ๊างปายสารหนุ่มเฒ่า กั๋นล่วงเข้าแดนดิน กูย่อมกิ๋นเสียงไขว้ ตั้งแต่ไท้เติมมา วันนี้นาเป๋นโจกปาก กูจักลากมึงไปกิ๋นจะแลนา ว่าอั้นตี้นั้นยักษ์ผีพายเผตบ่จ๊า ก๋ำแขนเจ้าฟ้ามัดขาดกับเจ้าชัยราชบัดเดี่ยว แล้วจะเหลียวกล่าวจี้ว่า วันนี้เป๋นโจกปาก กูใค่อยากมาเมินมานาน จิ๊นกวางฟานป่าเซา จิ๊นคะนิงเหล้าควายดำ เขาลือลำแต๊ไส้ ยังเผียบได้นำหนา ยังจิ๊นมนุษย์สาโลกลา ยังพญายักษ์เผตกาก ดงตาล สองมือผันมาไก๋ ยับอายังยับม้าต๊าวไท้ มากิ๋นเลือดตกดินย้อยหยาด เกี้ยวงัดงัดบ่เหลือบ่หลอ ยังบ่ปออิ่มต๊อง มันจึงร้องไขจ๋าว่า กิ๋นคนแถมนาเสียงควาย จักเหลือไว้คนเดียว ยักษ์ดงเขียวปากกว้างจ๋ากล่าวอ้างไขกำว่า ต๊าวหอคำยศอาจ ได้ยินยักษ์ห้าวหาญจ๋าไข ก็มีใจ๋สะดุ้งสติฟุ้งเหลือหลาย สั่นละสายทะถาบ เหงื่อปอย้อยอาบเต็มตั๋ว ต๊าวยินกั๋วแต๊สาย ริร่ำไห้เวทนากั๋น สติคืนมาดั่งอั้น คะนิงสั้นยาวไป ว่าจักเยียะฉันใดนั้น โสดบ่หื้อยักษ์ได้โขดกิ๋นกู คะนิงดูถี่ถ้อยว่าจักเอาคนใหญ่น้อยมาขัง หื้อยักษ์ต๋าปังกิ๋นก่อน ขอผัดผ่อนไปนาน ต๊าวผู้บานบาปใบ้ กึ๊ดในใจ๋ได้เป๋นหมาย ก็บอกยักษ์ผีพายเผตเฒ่า ว่าดูราต้านเจ้ายักษ์ขา หากนึ่งมึงนี่นากิ๋นกู หื้อมึงกิ๊กกึ๊ดดูแต๊ไส้ ว่าจักได้กิ๋นหลาย ฟังกูหมายกล่าวจี๊ ว่าอันตั๋วกูนี้ยศอาจเป๋นต๊าวราชปาราณสี กันป่อยกูไปเสีย ไปสู่ยังตี้อยู่เวียงใจ๋ จักหื้อเสนาในน้อยใหญ่ แป๋งหอไว้บัดเดี่ยว ริดตี้ริมเดียดอยเขียวคางคอก วันออกปุรี กันอาคนเมืองมีหลายแหล่ นับบ่แป๊สังขยา จักนำมาใส่คอก มึงออกมากิ๋นเป๋นอาจิณบ่ขาด บ่หื้อกาคาดวันใดจาแลนา ตังสุดตวา ส่วนอันว่ายักษ์ป่าไม้ ฟังต๊าวไท้ไขปัน ก็มีใจ๋มันหลายหลาก จึงกล่าวแก้กำไป ว่าดูราต๊าวหอใจ๋ยศอาจ อันกำโอกาสขียา เป๋นวาจ๋ามั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว จ๋ากำใดมีแต๊ กูจักแก้มึงออก หื้อปิ๊กปอกคืนไปสู่ยังตี้อยู่ฮอดจาน กำไขปันว่าแล้ว บ่กาดแก้วหายหนี กันบ่มีอย่างว่า กูจักกว่าเมือเมือง หื้อได้เคืองต่ำก้อยกิ๋น ไพร่น้อยหญิงจาย ตั๋วมึงหมายกิ๋นก่อน ไพร่ไต้หย่อนไปหลัง ยักษ์ต๋าปังห้าวหาญ ได้บอกกล่าวขียา รีบแก้กังกามัดคาด หื้อต๊าวราชตังสอง ยักษ์ต๋าป๋องบ่จ๊า ก็เนรมิตเป๋นม้าบัดเดี่ยวแล้ว จะเหลียวบอกกล่าวหื้อต้านต๊าวปาราณสี ขี่ม้าดีปิ๊กคืนสู่ยังตี้อยู่ปุรี ต๊าวปาราณสียศอาจ ปาเจ้าไชยราชอันเป๋นลูก ขี่ม้าอาจจาตั๋วก้า ปิ๊กปอกกว่าคืนเมืองก็มีอันแลนา กันว่ามารอดแล้วยังเวียงแก้วปาราณสี ก็ไขว่าตี้กล่าวอู้หื้อมวลหมู่เสนา ตังโยธาหนุ่มเฒ่า ฮู้เงื่อนเก๊าจุประก๋าน เสนาหารบ่จ๊า กันเจ้าฟ้าไขปัน เขาก็ปากั๋นตึงหมู่ แป๋งตี้อยู่หอผี กั๋นบัวระมวลดีพร้อมแล้ว เสนาแก้วคนหาญ ก็จะขานกล่าวอู้หื้อต้าวฮู้ต๋ามมี ต้าวปาราณสีต๋นยศใหญ่ อาชญาใส่ตกปาน ว่าจุ่งปากั๋นเอาออกคนในคอก ญิงจายมีหลามหลายนักโสด อันมีโต้ษมากเต้า อันต๋ายบ่เน่าตังเป๋น สูจุ่งเข็นไปสู่ยังตี้อยู่หอผี อย่าหื้อมันหนีปิ๊กปอก หวายหน้าออกคืนมาจุมเสนาหนุ่มเฒ่า กั๋นต้าวเจ้าใค่ปานก็ปากั๋นบ่จ๊า เอาโตคนโต้ษหนักไปใหญ่ นำมาใส่ในหอผี นำไปใส่ประตู๋ตี้หับมัน ใส่แส้ดั้นจดจ๋ำแล้วนานำปิ๊กคืนสู่ยังตี้อยู่ของใผของมัน ก็มีโดยประก๋านดังกล่าวมานี้แลนา เนติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังแมวขนคำผูกถ้วนห้า ก็บังคมสมเร็จสดี พระธรรมเตสนา เรื่องแมวขนคำ ต๋อนตี้ 5 ตี้ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังในทำนองแบบปื๊นเมืองเหนือก็ได้จบลงไป ตี้อาตมาได้เตสน์เตสนาจบลงไป ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้พญาสุทัศนะ ผู้หลงใหลในเมียน้อย ได้ร่วมกับโยธา ได้ร่วมกับเจ้าชัยราช อันเป๋นลูกของเมียน้อย พร้อมใจ๋กั๋นนะ ยกโยธา พร้อมด้วยโยธาอามาตย์ เปื้อจะไปเซาะหาเจ้าขัตติยวงศากับแมวขนคำตี้อยู่ในป่า ได้ทราบข่าวว่าเดี๋ยวนี้มันอยู่ในป่านะ เจ้าขัตติยวงศาหน่อโพธิสัตว์เจ้ากับแมวขนคำเนี่ย พญามีความโขดความเกลียดบ่หาย ขนาดเอาไปใส่แปไหลแล้ว นึกว่าต๋ายจ๋มน้ำไปแล้ว ยังบ่ต๋าย โอ้ บัดนี้ยังอยู่ในป่าอยู่ เจ้าชัยราชอันเป๋นลูกของนางเมียน้อยก็มากึ๊ดว่า เออ ถ้าเฮาบ่ไปฆ่า บ่ไปทำลายมันนะ ต่อไปวันหน้ามันจะฮ้องหลังล่ะ มันจะต้องปิ๊กมามีอำนาจบาตรใหญ่ในบ้านในเมือง เพราะว่ามันเป๋นลูกเมียเก่าหรอ เออ มันมีสิทธิ์ตี้จะต้องมานั่งบนแต้นครองเมืองได้นี่ เจ้าชัยราชอันเป๋นลูกเมียน้อยพร้อมยุยงกับป้อพญาสุทัศนะ อันเป๋นพญาเจ้าเมืองปาราณสี มีความโขดความเกลียด ต้องฆ่าหื้อมันต๋าย พร้อมโดยเสนาอามาตย์ เสนาอามาตย์ประชาราษฎร์ก็บ่หันตวย โอ้ บ่อยากจะไปเหมือนกั๋นอะ จะไปค้ำฆ่าคนดีเนี่ย หมู่เสนาอามาตย์ก็กึ๊ดว่ามันเป๋นอาชญา มีกำสั่งมาจ๋ำเป๋นต้องไป จ๋ำเป๋นต้องไปด้วยความจ๋ำใจ๋ พร้อมโดยเสนาอามาตย์เจ้าชัยราช พ่อเอาผู้เป๋นลูกนางภากิยะ เสนาอามาตย์ตังหลายพร้อมใจ๋กั๋น ใจ๋นึ่งก็อินดูยังเจ้าขัตติยวงศาพร้อมโดยแมวขนคำ เป๋นอาชญาจ๋ำเป๋นต้องไปต๋ามพญา ต๋ามกำสั่ง ถ้าบ่อั้นเถิงต๋ายนี่ มีโต้ษเถิงต๋าย จ๋ำเป๋นต้องไปต๋ามกำสั่งของพญาตี้เปิ้นใจ๊ พญาใจ๋บาปอาธรรม พญาสุทัศนะและเจ้าขัตติยราชผู้เป๋นลูก พร้อมโดยเสนาอามาตย์เข้าป่าเข้าดง หลายวันหลายคืน ค่ำตี้ไหนนอนหั้นแหละ เซาะหายังเจ้าขัตติยะกับแมวขนคำ เซาะหาทุกตารางนิ้ว ทุกกระเบียด เซาะหา เตินกระดานเป๋นกระดานเข้าไป ไป ไปเต้าใดเต้าใดก็บ่ปะ พ่องศรัทธาญาติโยมตังหลาย มีเตวดาดลบันดาล เตวบุตรเตวดาอันฮักษายังป่าไม้ดงไพร ดลบันดาลบ่หื้อหมู่นี้ได้หันยังเจ้าขัตติยะและแมวคนคำ เตวดาตี้ฮักษาหน่อโพธิสัตว์เจ้า ได้แถลงเป๋นกวางคำล่ะ ได้แถลงเป๋นกวางคำ พญาสุทัศนะหันกวางคำ โอ้ มีความโลภ อยากใค่ได้ยังมากวางคำตั๋วนี้ โอ้ งามแต๊งามว่า ขนสีเหลืองงาม ทีนี้พญาสุทัศนะสั่งหื้อหมู่เสนาอามาตย์แวดล้อม เอ้า แป๋งเป๋นวงเน่อ แวดล้อมเข้าไป เข้าไป พญาประกาศ ถ้ากวางคำตั๋วนี้นะ ผดออกจากตี้ไผ ป่อยหื้อผดออกไปนะ มีโต้ษเถิงต๋ายเน่อ โอ้ หมู่เสนาอามาตย์ตังหลายก็ ปะโถ ต้องระมัดระวังล่ะ บ่หื้อมันไปผดออกตรงตัดไผน่ะ แวดเข้า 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 ตอมเข้า ตอมเข้า พอดีกวางมันหันช่องตี้ข้างของพญาเจ้าเมือง มีช่องว่างอยู่หน่อยนึ่ง มันก็ผดออกตี้ข้างพญาเจ้าเมืองพอดีว่ะ พญาเจ้าเมืองจ๋ำเป๋นต้องไล่ล่ะ จะมีโต้ษมาตกเถิงตั๋วเก่า หันช่องว่าง ผดออกตี้พญาสุทัศนราช พญาสุทัศนราชจ๋ำเป๋นต้องไล่แหละ จ๋ำเป๋นต้องไล่ไป ม้าของพญาสุทัศนราชทำโวยเนาะ ทำเป๋นม้าเร็ว ม้าเร็ว เจ้าชัยยราชก็ตวยป้อไปแหละ ควบม้าติดไป หมู่เสนาอามาตย์ไล่บ่ตันน่ะ เมื่อไล่บ่ตันก็จ๋ำเป๋นต้องปิ๊กล่ะ สองป้อลูกไล่ไปติ๊กติ๊กติ๊ก เสนาอามาตย์บ่ตันก็ปิ๊กแหละ เข้าสองป้อลูกขี่ม้าคนละตั๋วไล่ไป ใก้จะยับได้ จะยับได้ เปียหางเกือบจะได้ จะได้ ปะโถ กวางทำล่อไปติ๊กติ๊กติ๊ก เข้าป่าไม้ดงไพรลึกไปติ๊กติ๊ก ลึกไปจ๋นเจ้าพญาหลงเข้าไปในป่าลึก กวางคำหายไป เตวดาแถลงตั๋วหายไป ปุดโธ่ เอาเข้า เอาเข้า พญาสุทัศนราชพร้อมกับลูก บ่ฮู้ตังเหนือตังใต้ละ เอาละ งงละ มึนตึ๊บ มึนตึ๊บ พอดีหลงเข้าไปในเมืองยักษ์ ปอออกศรัทธาญาติโยมตังหลาย หลงเข้าไปในเมืองยักษ์ ยักษ์นั้นจื้อว่าวรุณยกราช วรุณกราชได้หันสองป้อลูก เอ้า สูมีอำนาจหยังหลงเข้ามาอย่างนี้นี่ พญาเวสสุวรรณหื้อข้ามาฮักษายังถิ่นแดนแห่งนี้ สูมีอำนาจหยังหลงเข้ามาในตี้นี่ ฮะ สูมีอำนาจบาตรใหญ่หยัง พญายักษ์วรุณกราชยับสองเจ้าป้อลูก เจ้าพญาสุทัศนราชกับชัยราช เออ วันนี้โจคปาข้าแล้ว สูนี่มาหาตี้ต๋ายนี่ โอ้ นี่หรือมนุษย์ เขาเล่าลือกั๋นว่าจิ๊นมันลำกว่าจิ๊นจ๊าง จิ๊นม้า จิ๊นเสือนะ มนุษย์นี่มันเขาว่ามันจิ๊นมันหวาน โอ้ วันนี้โจคปาก พญาสุทัศนราชตกใจ๋ กั๋วต๋าย ตั๋วสั่นงอกๆ เหื่อจุปะปิปะปัง เออ พญากึ๊ดได้ละ กึ๊ดได้ มีสติ พญาและลูกกึ๊ดได้ เออ ตั้งสติได้ มาเจรจาอู้กับพญายักษ์ว่า เออ เมื่อต้านจะกิ๋นข้า มันก็กิ๋นกับข้ากับลูกเต้าอั้นเน่อ ต้านพญายักษ์ เอาอี้ดีกว่า ข้าเป๋นพญาเจ้าเมืองปาราณสี เออ บ่ต้องกิ๋นข้าละ ข้าจะส่งคนมาหื้อเจ้ากิ๋นตึงวันตึงวันน่ะ เออ เจ้าจะตกลงก่อ เออ ถ้าเจ้ามีสัจจะก็ดี จะส่งคนมาหื้อเป๋นประจ๋ำน่ะ 7 วันอี้ละ 7 วันไหนเตื้อนึ่ง ยักษ์ก็ย้ำว่า เออ ก็ดี ถ้าเจ้ามีสัจจะก็แล้วกั๋น ตกลง ยักษ์ก็ป่อยพญาสุทัศนราชกับลูกไชยราชปิ๊กยังเมือง ต่อมาก็ได้แป๋งคอกไว้ แป๋งคอกไว้ตี้ข้างดอย 7 วันไหนก็ส่งคนมาใส่คอกหื้อ เปื้อมาบริการหื้อแก่พญายักษ์ จาวบ้านจาวเมืองหนีออกบ้านออกเมือง กั๋วล่ะ กั๋ว กั๋วพญาจะจับเอาไปหื้อแก่ยักษ์ จ๋นเอาเข้าเอาเข้า ปอออกศรัทธาญาติโยมตังหลาย เมืองปาราณสีจ๋นป้อหม่นป้อหมอง เงียบเหงา เงียบเหงา คนจ๋นป้อเหงา ป้อกั๋วอาชญาจะไปเป๋นอาหารของยักษ์ ส่วนนางภาคิยะกับเจ้าไชยราชผู้เป๋นลูกได้วางแผน พูดปดมดเท็จ เล้าโลมหื้อพญาสุทัศนราชต่างๆ นานา ตี้เอาใส่ ตี้เล้าโลมหื้อป้อพญาเอาลูกตังสองไปใส่แปไหลนั้น จะมีโต้ษอย่างใด ปอออกศรัทธาญาติโยมตังหลาย จะเป๋นอาหารของยักษ์หรือไม่ จะมีโต้ษอย่างใด ก็คอยติดต๋ามฮับฟังพระธรรมเตสนา เรื่องแมวขนคำในต๋อนต่อไปเนาะ ปอออกศรัทธาญาติโยมตังหลาย ฟังมาแล้วได้คติเตื๋อนอกเตื๋อนใจ๋ เป๋นข้อคติตี้เป๋นเตื๋อนอกเตื๋อนใจ๋แก่ปอออกศรัทธาญาติโยม เป๋นกำสอนของพระสัมมาสัมพุทธเจ้าในอดีตกาลยกมาหื้อปอออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ต๋อนนี้ก็จบลงไปเพียงแค่นี้ ปอออกศรัทธา ใผตี้ฮับฟังอยู่ ปอตี้จะมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ ปอออกศรัทธาญาติโยมตังหลาย 081 289 8992 โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังในเจ๊านี้ เจ๊านี้เป๋นวันจันทร์แรกของวันขึ้นปี๋ใหม่ เดือนมกราคม 2565 เจริญปอน เจ้า วิสาเจ้า ท่านพระครู ฟังอยู่เนาะแม่หลวง สวัสดีปี๋ใหม่เต๊อะเจ้า อ๋อ สวัสดี สวัสดีปี๋ใหม่เช่นเดียวกั๋น ฟังชัดเจนดีเนาะ ชัดเจนเจ้า แต่ เฟซก็บ่ปอดัง ต๋อนตี้เตสน์นี่ดัง แต่ อันกะ เวลาอู้เกิดก้อย อ๋อ ต๋อนเตสน์นี่ดังอยู่เนาะ เจ้า ดัง โอ้ ขอบคุณ ขอบคุณ แม่หลวงสายฝน จันทร์กุณะ เจริญปอน เจ้า โทรมาจากหนองผ้าขาว อำเภอป่าซาง เจริญปอน เจ้า สาธุเจ้า โทรมาจากไหน เจ้า โทรมาจากไหน แม่น้องต้าจ๋างเจ้า โอ้ แม่น้องต้าจ๋าง ฟังชัดเจนดีเนาะ ตี้ต้าจ๋าง เวียงหนองล่อง เจ้า ชัดเจนดีเนาะ แม่น้องต้าจ๋าง แม่น้อง ได้ยินฟังแมวตั๋วนี้ก็ โอ้ ลำบากนะ โอ้ เป๋นกรรมเป๋นเวร มีส่วนนึ่งตี้เปิ้นได้ทำกรรมทำเวรไว้เนาะ เจ้า เออ ได้พรากนกพราก ได้พรากสัตว์ไว้ เลยเป๋นวิบากกรรม ป๊นกรรมป๊นเวรแล้วก็จะดีละเนาะ เจ้า เออ โอ้โห ได้ยินถามนี่แล้ว โอ้ ม่วนเนาะ โอ้ ดีละแม่น้องเน่อ ขอบคุณเน่อ เจ้า หลายวันแล้ว หลายจานแล้วเน่อ โอ้ ได้เจ้า เออ เป๋นหยัง ก้อยอดฟังไปเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรมาจากไหน จากบ้านดงฤาษีเจ้า บ้านดงฤาษี แม่หยังก่อ แม่เอื้องไพรเจ้า แม่เอื้องไพร แม่เอื้องไพร ไซยอง วันนั้นขอบคุณเน่อตี้ได้ฝากกัณฑ์เทศน์มา เจ้า เออ ปะกั๋นตี้วัด เป๋นก๋ำลังใจ๋หื้อ วัดจังกำ พระครู แม่อยากจะฟังกำกลอนตี้ว่า อะหยังแม่จ๋ำได้ว่าวัดกับบ้าน อ๋อ ก็มันหลายทั้งสอง วัดจะดีมีหลัก ทางนะ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทางนะกะ เจ้า แม่เจ้า แม่จ๋ำได้ก็ตังหลังนะ อ๋อ อาตมาก็พอจ๋ำได้ เจ้า เจ้า ไหว้สาเจ้า สวัสดีปี๋ใหม่นะเจ้า บุญรักษา ขอให้ท่านอยู่ดีมีสุข สวัสดีปี๋ใหม่ หาย จากโรคภัยไข้เจ็บ เช่นเดียว ปราศจากโรคภัยไข้เจ็บทุกสิ่งทุกอย่างนะเจ้า เป๋นร่มโพธิ์ร่มไทร เช่นเดียว กับศรัทธาตังหลายตี้ฟังอยู่เจ้า เช่นเดียวกั๋นเน่อ เช่นเดียวกั๋น เจ้า ขอย้อนไปเถิงคุณโยมตวย เจริญปอน ครับ กราบไหว้สาครับท่าน เจริญปอน พ่อบุญธรรมกา ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้าอะ ชัดเจนดีครับ ชัดเจนดี หนาว แรงกั๋นแม่หลวงสายฝนแล้วนี่เนาะ โอ้ หน้ากะจ้าโล มือจ้าโล พ่อบุญธรรมต้องทำสถิติหน่อยเน่อ ต้องมือว่องไวหน่อย ก็เจ้าท่านบอกว่าตึ๊กเต๊กอยู่ยังตันเด้อ โอ้ ขนาดนี้ยังผ่านไปหลายสายแล้วนะ ครับ ครับ เป๋นสามสายแล้วเนาะ ขนาดว่องขนาดยังสามสายละ พอดีปี๋ใหม่เกินเนาะ สบายดีเนาะท่านเนาะ สบายดี สบายดี ช่วงนี้สบายดี ขอบคุณพ่อบุญธรรมเน่อ ครับ ไหว้สาครับ บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ลำพูนเด้อ แม่สุแก้วฟังอยู่เนาะ โอ้ วันนี้ได้ฟังเต็มอิ่มไปเลยเนาะ ข้าวเจ๊าหน่อยแต๊ วันนี้ข้าวเจ๊าหน่อย วันนี้เข้า 5 โมงครึ่ง เจ้า แล้วขอสวัสดีปี๋ใหม่เด้อ ท่านพระครู เช่นเดียวกั๋นเน่อ ขอหื้อท่านพระครูมีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้า เช่นเดียวกั๋นเน่อแม่เน่อ เจ้า ขอหื้อคลื่นสีขาวมาทุกคนศรัทธากันนี่นะ นั่นแหละ ขอหื้อมีความสุขความเจริญ ยิ่งๆ ขึ้นไปตลอดปี๋ 2565 และตลอดไปเด้อเจ้า เจริญปอน สาธุ เจริญปอน สาธุเจ้า อยู่ดีมีสุขเหมือนกั๋นจุคู่จุคน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรมาจาก เจสอนเจ้า เจสอน ฟังชัดเจนดีเนาะ ตี้เจสอนลำปางอะ เจ้า ชัดเจนดีเจ้า บ่ปอหนาวแล้วเนาะ มันนี่สิเย็นเอาละนะวันนี้ ตังนี้มายไปพ่อง อยู่ดีมีสุขเนาะ ฟังชัดเจนดีเนาะ ท่านพระครูก็เช่นกั๋น มีสุข มีสุขภาพแข็งแรง เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ทุกคนรักษาสุขภาพเพื่ออยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้าท่านพระครู โยมแม่ทองมาจากห้วยกาญนะเจ้า โอ้ แม่สายทอง ห้วยกาญ ฟังชัดเจนดีเนาะ ชัดเจนดี หัน วัดทุ่งสงสาร 98 หันจื้อพจน์มาหลายกำแล้วนะ พยายามเหมือนกั๋นแม่สายทองอะ เจ้า สวัสดีปี๋ใหม่เน่อท่านพระครู เช่นเดียวกั๋นเน่อ ขอแม่สายทองและสาธุชนทุกท่านมีโชคมีลาภ อายุมั่นขวัญยืนเหมือนกั๋นจุคู่จุคน เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า โทรมาจากไหน มาจากบ้านบก 5 ตำบลนครเจดีย์ บก 5 บก 5 ก็ฟังชัดเจนดีเนาะ เจดีย์เจ้า สวัสดีปี๋ใหม่เจ้า โอ้ สวัสดีปี๋ใหม่เช่นเดียวกั๋น ขอเจริญเจริญ อยู่ดีมีสุข เจริญปอนเน่อ ดีจ้ะ เจริญปอน ไหว้สาเจ้าท่านพระครู โทรมาจากไหน แม่อยู่อำเภอลี้ บ้านบวกเจ้า บ้านบวก แม่หยังก่อ ฟังตลอด แม่หลง โอ้ แม่หลง บ้านบวกเนาะ ฟังตลอด ฟังชัดเจนดีเนาะ แม่บวกนี่อายุเต้าใดก่อ 88 เจ้า 88 ละ โอ้ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ดีละ บุญรักษาเน่อ ส่วนบุญตึงบ่ได้เนาะ เปิ้นมีบุญญาบารมีอยู่ เปิ้นมีหยังจ้วย เนาะ โพธิสัตว์เจ้า เจริญปอนนะแม่อุ๊ยเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจ้า อาตมาได้ใจ๊เวลามาปอสมควร ขอล่ำลาไปก่อน ก่อนจะจากกั๋นไปในเจ๊านี้ ก็ขออำนวยอวยปอนหื้อทุกท่านได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุวรรณะสุขะพละเหมือนกั๋นจุคู่จุคน ในปี๋ใหม่ 2565 นี้ก็ขอหื้อทุกท่านได้รักษาสุขภาพของตั๋วเก่าหื้อดี รักษากายวาจ๋า อู้ดี ทำดี กึ๊ดดี กิ๋นในตางตี้ของกิ๋นก็เลือกกิ๋นหน่อยเน่อ ตรงคนเฮาตึงวันนี้ได้เจ็บได้ป่วยก็เพราะก๋านกิ๋นบ่เลือก เว้นจากมันเก็ม อย่างนี้เป๋นต้น มันเก็มเนี่ยสำคัญ หวานสำคัญ ปอกศรัทธาญาติโยมตังหลาย จะไปหันแต่ลิ้นล้ำไป ถ้าเฮากำกิ๋นหน่อยก็จะทำหื้อสุขภาพแข็งแรง จะได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ต่อไปเมินๆ นานๆ ปี๋ 2565 นี้ก็ขอหื้อมีความเจริญรุ่งเรือง ในประกอบไปด้วยปอนชัยสี่ประก๋าน จงมีอายุมั่นยืนยาว มีวรรณะผิวพรรณผ่องใส มีความสุขก๋ายสุขใจ๋ มีพละก๋ำลังต่อสู้ต่ออุปสรรคชั่วร้ายตังหลายตังปวง มีความกึ๊ดมีความปรารถนาสิ่งใดๆ ก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง พลัง